아니 밖에. 밖에 그 개 있는데. 어. 튀긴다 그래. 오늘 또 진주에서 예. 제일 맛있는 고기라 하면서 사가왔다는데. 그래 맛있겠네. 아무나. 아니야. 밥 한강 먹으면 안 되지. 아니 이 아저씨가 점심도 내가 안 먹고. 먹는 거 그래. 내가 그래 맨날 그막 어디 만나고 싶어도 저녁에 뭐 소주 한잔 하고 싶어도 늦게 마치니까. 그렇지. 만날 그게 안 되는 게 왜냐 뭐 똘롱이 다 돼있어. 날 잡아야지 그럼. 저기입니다. 맛있네요. 아까 그래 연기가 소심하더라고 연기 날 때는 밥 안 먹고 딱 기다리지. 밥 먼저 먹인데 뭐. 이게 이 맨날 저녁마다 이 파티 하는 거 아니까? 우리 저녁만 갔다가 어쩌겠지. 내일이라 저녁마다 파티 하는 거 아니까? 이게 동네 사람 아니면 또 내려오고 가수들 오고 백스 어떤 데서 다 해묻다가 약초 요 끊어갖고 해묻다가 또 요거 철방구이 하다가 또 막 수육하다가. 수육하다가 와 진짜 아 진짜. 저녁에 하다가 여기는 소고기 또 갈비 자기 젓가락 주라. 박스 가야 되나? 아니 젓가락 저 있잖아요. 저 가스 있는데. 야 이거 연기도 안 나고 너무 좋네 이거. 그래 이거 너무 좋아서 내가 뭐 그런 하는데 기술을 좀 배워가야 돼. 기술 배워갖고 당신도 좀 해야 되겠다. 얼마다 하나 만들고. 소초 걸어도 되고. 복근디로 그래 복근디인데 연기가 안 나서 너무 좋네. 이건 이거 자리가 됐다 자리가. 이거 둘이서 만들었다는 거 아이가. 상품이란 상품. 돌로 치고 저 꼬랑에서 주워갖고. 우리는 그런 거 까차십니다. 너런 거 기가 차네. 몇 꼬랑에서 주워갖고. 아마 좀 모르는데. 아니 얼렁얼렁 좋아서 이제 쭉 잡수이고. 꽁꽁 숨가는 옮기다 뭐. 그런 거 같네. 뭐 물김치 기가 차네 오늘. 아무나 주는 게 아니다. 아니야 그 구운 김치. 얻은 게 얻은 거. 집에는 카메라 자꾸 갖다 대서 이러다 오면 안 되는데 또 이래가 안 돼. 그래서요 뭐 망고야 누가 뭐를 사는 게 이런 거 되는 거야. 무엇이든지 쉬고 그렇게 살아야지 뭐. 내가 일로 아까 사 아니 그래도 유튜브잖아. 유튜브를 하는 게 있어. 이런 거좀 검은 건 좀 안 먹여놓고. 그러게 이제 끝났나? 이런 게 있으면 우리가 영상은 아니죠. 이런 게 있으면 안 되는 거다. 상주 오는 게 있어야 돼. 그래 쌍둥이지. 탈탈 들고 이래가. 그래서 뭐 있어? 예. 내 학교에 또 그래서 있어. 이제 더 있어. 예. 김치하고 같이 얹어 먹으면 된장이 되게 되는데. 아닌데. 김치 다 익었지. 김치 얹으면 된장 필요 없다. 양사장님 꺼서 드시는 게 더 낫습니다. 따끈따끈해 좋네. 야, 그럼 이걸 좀 저기 옮겨주는데 조금. 음료수 콜라 좀 먹을까? 음료수 안 가도 됩니다. 우와. 나는 김치 싸먹어야지. 그래 김치가 맛있다. 좀 잡숴봐요 이제. 어디서? 아, 꽃이다 꽃이. 예.
오늘은 고기가 얇아서 더 예, 맛있겠네. 입에 그냥 살살 녹는다. 일부러 예. 이 정도 썰어 안 그러니까. 뭐 TV? 아이고, 아니구나. 아 맛있겠다. 진짜 맛있겠다. 감사합니다. 아유, 아니, 좀 앉아요. 깝장. 아, 그래요? 갑작 맞네. 깜짝 놀랐네. 깝장. 깝장 고대네. 아, 이제까지 기다리고 있었어. 아니 또 무술 안 됐을 때 갖고. 안 말해도 너또 이 또 문 닫고 오늘 시간이 걸리고 있더라고. 아, 너무 하신다고 해. 좀 빨리 와. 그 진주 그 주차장 앞에. 그래. 그 이제 1등이 하면 나야 되는데. 1등 안 나오세요? 아직 얼마 안 돼가지고. 나오겠지 뭐. 그죠? 근데 그게 생각은 그런데 그게 뭐 10년이 또 나올란가 뭐 5년이 또 나올란가 할 수가 있어야지. 아, 우리 그 진주에도 60군데가 있는데 예. 1등 안 나온 게 3분의 2도 넘어요. 근데 내가 생각할 때는 그런 사람들 어찌 그 바깥 들어가서 사는 거나 이해는 못 하겠다. 그 일대 땅 싹다 쌌다. 맞아. 그래서 뒤에 땅이 저거를 다 샀어. 어머야. 그렇게 나온다, 이제 앞에서. 와. 엄마가 저거 먹고 딱 보면 진짜. 이게 오리지널이다. 예. 밀가루 가루를 엄마이가 뭐 점심 때 그지 배안 그지. 진짜 든든. 이거 드려야 돼. 그래야 양이. 아유 그래 맞아. 씨를 잘 기르놨구만. 진짜 착해요 저는. 너무 예뻐. 연밖에 생겼어. 그래도 사람 볼 줄 알아. 이렇게 바깥에 그냥 그 가도 영 내가 가서 많이 이렇게 쏙쏙하던데요. 응. 거기 야 엄마라. 저기 오리지널랍니다. 저게 오리지널인데 이게 딸기하고 붙어갖고. 색깔은 저만한데 크기는 제 아버지가. 이렇게 땀도 잘하더라고 그래. 야, 땀도 없겠다. 지한테 내도 자기 안까지다. 이거 뭐라고 샵에 삼겹살하고 같이 싸먹으라고. 아, 붙더라. 엄마가 잡수 있어. 있으라 고마. 그 자리. 뭐좀 아 엄마 갖다 줄게 요거. 식사를 좀 응. 엄마는 다수광만 해라 말 하지 말고. 그건 누구고? 뭐 아무나 다. 대장 아니, 난 좋아. 많이 담았습니다. 근데 크대요. 갖고 가로. 야, 이거 드려야 되는데. 예. 아이, 감사합니다. 다 지금 업소용으로 지금 행사용으로 지금 구비가 돼 있는. 네, 다. 그 방에는 와. 찌끄리 뿌리 없는데 맛있다. 고기도 잡고 다니고. 대에서는 맨날 하니까. 아, 진짜 매일. 이리 와라 쏟아.
안 먹어. 아, 있어. 더 먹는 사람 더 먹으라고. 지금 하니까. 예. 창원에서 시키다 안 먹을 때 하고 차원이 다르네. 빼가서 고생한다. 아 그러니까 뭐그 말씀 맞는데. 힘좀 내줘. 기름에 끼갖고 안 들린다. 저도 이 이거 오가서니까 음식 잘하거든, 일 잘하거든. 우리 가져가서 마이크 다가구에 많이 먹는다. 진짜요. 거들거들 뭐 영수 가 주더라고만 뭐. 이거 뭐 비싸서 안 되겠지. 지금 너무 비싸지. 비싸고보다도 내가 시간이 안 되겠네. 아 맞다. 맞네. 아이고 그거 하려면 이거 뭐 지금 올해는 틀린 거고 새풀 나가지고 맛도 없어. 맞다. 노랑내 난 거. 왜 새풀을 먹으면 팔거든. 근초고는 먹고 동백들에 그때 뭐 염소는 새꼴 놔두면. 야 진짜 너희 집에 그때 먹었던 염소 그거. 내 올해 야 진짜 생각 많이 나더라. 나는 내가 양념을 그리 잘했는지 나도 모르겠어. 아니 그 얼떨결에 땡기라. 원래 그래 안 했는데. 아니 원래 잘 하는데 잘하는데 이제 그때도 맛있고 야 고운 그거 내 진짜 그래 공고가. 안 잊혀지더라. 잘하네. 오만 그 애소가 아니고 가마솥에다가 우리 가만- 옛날 소독 끓이는 솥에다가 장자 이빨 제가 해놔요. 와. 진짜 진짜 오리지널이네. 어디였네요. 야. 약이네 완전. 오늘 얇은 맛도 해물라 했네. 그 시간이 좀 지나. 악양이거든 하도. 악양. 그 이제 악양은 그저 대봉감 많이 나는데 그죠? 말. 그래서 좀 땀도빠가 딱 보고 앞에 쫙 있는데 악양이 참 좋은 게다. 그래. 그래 선생님 올해 내가 물러주더라고. 아니 근데 내가 그래 가서 뭘 준비를 해주고 해야 되는데 그러니까 토요일은 하기나 꼼짝도 못하지. 토요일은 더 토요일은 안 되겠어. 아 맞다 그래. 토요일 일요일은 안 되겠네. 나갖고 뭐그 꼬아놔야 무슨 말려나. 토요일은 저기 뭐 이거 딱 밤 8시까지는 꼼짝도 못 있어야 돼. 아니 그리고 또 영수가 왜 이렇게 비싸졌을 때? 그래 비싸졌대 그래. 요새 뭐 전신에 방송을 또 들려야지는 뭐 와예. 좋다고. 흑염소 진액 그 네. 한참 막 그랬어요. 그렇지요. 그리고 또 먹을 게 없다 이거. 염소 뭐 개도 못 먹게. 먹을 게 없다고. 그냥 안 그러면 딱이고. 그래. 그건 맨날 먹는 딱 그. 그럼 진액 그 치킨 파도 뭐약그 공장에 그러니까. 얼마씩 막 이런 엄청 비싸게 깎고. 콜라 좀 더 먹을까? 어 있어요.